이 정도면 뭐 백숙이 아니라 보약이나 마찬가지죠. 그뿐인가요? 이 장작불에 2시간 동안 푹 고아내면요. 약성은 물론 맛까지 깊게 우러난답니다. 오! 우와, 김난다. 우와, 옷 진짜 잘 익었네요, 선생님. 예. 기력 보충에 그만이라는 산양산 백숙 대령입니다. 우와, 진짜 크다. 닭은 이거 다리가 오! 좋은 거라서. 야, 여러분 닭다리 크기 보세요. 거의 제 얼굴만 하죠? 아니, 선생님, 이거 하나 먹으면 한 끼 뚝딱일 것 같아요. 그거 드시면 더 못 먹겠네. 한번 뜯어볼게요. 와. 우와. 진짜 잘 익었어요. 와.